ជាងទៅអ៊ុយក្រែនទៀតនិយាយទៅវារឿងអ៊ុយក្រែននេះវាធំជាងរឿងនៅអ៊ីស្រាអែលរឿងនៅមីយ៉ាន់ម៉ាអ៊ីស្រាអែលវាជាដូចរឿងផ្ទៃក្នុងអញ្ចឹងទៀតបាទផ្ទៃក្នុងរបស់គេទោះបីជាថាប៉ាឡេស្ទីននឹងជាសាសមួយដែរជាជនជាតិមួយដែរអ៊ីស្រាអែលជាជនជាតិមួយក៏តែនៅដូចថានៅក្នុងផ្ទះតែមួយគ្រាន់តែបន្ទប់ខុសគ្នាតែប៉ុណ្្នឹងទេអញ្ចឹងឆ្លោះគ្នាក្នុងផ្ទះពាក់ព័ន្ធទៅក្រៅបន្តិចដែរចង់ចេញបន្តិចដែរបានមកផ្លែតទៅចូលរត់ចូលផ្ទះវិញទៅមានន័យថាមានរឿងជាមួយនឹងប្រទេសអ៊ីរ៉ង់ក៏តែដាក់គ្នាទុំតាំងចូលផ្ទះវិញទៅដូចគេជេរពីខាងក្រៅមកអញ្ចឹងទៀតរួចហើយក៏ចាប់ទៅចូលផ្ទះរៀងខ្លួនដោយឡែកអ៊ុយក្រែននេះគឺជាការឈ្លានពានរវាងអ៊ុយក្រែនរុស្ស៊ីនិងអ៊ុយក្រែនហើយក៏វាក្តៅក្រហាយទៅដល់ប្រទេសអឺរ៉ុបផ្សេងទៀតដែលនៅជាប់នឹងប្រទេសអ៊ុយក្រែនហ្នឹងចឹងទេរឿងហ្នឹងគឺมันអាចនឹងធ្វើឲ្យអ៊ុយក្រែនហ្នឹងស្ងប់ស្ងាត់ឬក៏បាត់ព័ត៌មានបានទេចង់និយាយថាมันอาจហៅថាស្ងាត់ឈឹងអត់មានព័ត៌មានលេចចេញមកខាងក្រៅបានទេដោយសារតែប្រទេសជាច្រើនដែលកំពុងតែព្រួយនិងភ័យពីរឿងសង្គ្រាមនៅអ៊ុយក្រែននេះដោយសារគេមើលឃើញថាមហិច្ឆតារបស់រុស្ស៊ីនឹងរុលទៅមុខហើយឈានទៅដល់ថានឹងយកប្រទេសផ្សេងៗទៀតនេះតាអ្វីដែលខាងលោកខាងលិចគេវិភាគនឹងវាតម្លៃពីព្រោះលោកពូទីក៏មានមហិច្ឆតាក្នុងនោះអ្វីដែលគេវាតម្លៃថាទោះបីជារុស្ស៊ីបានអះអាងនឹងលើកឡើងជារឿយៗថាដោយសារ NATO មិនគោរពនូវពាក្យសម្ដីរបស់ខ្លួនកន្លងមកនៅទីណាបាទថាមិនឲ្យវៀតទីឬក៏ពង្រីកដែនដីរបស់ខ្លួនមកទីខាងកើតមានន័យថាមកគៀកនឹងរុស្ស៊ីក្នុងនោះនិយាយទៅអង្គការ NATO យកអស់នៅតែអ៊ុយក្រែនមួយគត់អញ្ចឹងធ្វើឲ្យរុស្ស៊ីថាទេនិយាយគ្នាឲ្យតាមិនក៏មិនព្រមស្ដាប់គ្នាអញ្ចឹងមានវិធីមួយគឺលើកទ័ពចូលទៅហ្មងចំខ្លាំងអីអ៊ុយក្រែនតែគាត់ភ្លេចគិតថាច្បាប់អន្តរជាតិការដែលបើយើងពិចារណារឿងផ្លូវច្បាប់ឬក៏ការកតាដែលកើតឡើងរវាង NATO និងរុស្ស៊ីវាខុសគ្នាវាខុសគ្នាត្រង់ថា NATO គេគ្រាន់ថាយកគោលនយោបាយរបស់គេឬក៏ការគៀងគររបស់គេឲ្យបានមកនៅជាមួយនឹងអង្គការ NATO គេនោះតែរុស្ស៊ីអត់សមត្ថភាពដោយសារថាប្រទេសទាំងអស់នោះធ្លាប់នៅជាមួយនឹងសហភាពសូវៀតពីមុនចឹងទេគេអត់ទុកចិត្តការដឹកនាំគោលនយោបាយឬក៏ទុកចិត្តលោកពូទីនអត់ទុកចិត្តលោកពូទីនអញ្ចឹងគេក៏សុខចិត្តចូលជាមួយនឹងអង្គការ NATO ដោយសារថាគេមានឯករាជ្យភាពរបស់គេដូច្នេះគេអាចជ្រើសរើសបានយើងបន្ទោស NATO ក៏មិនបានពីព្រោះ NATO គាត់និយាយឲ្យថាលុះត្រាតែប្រទេសនឹងមានការឯកភាពគ្នាប្រជាជននឹងមានការឯកភាពគ្នាថាឲ្យចូលជាសមាជិករបស់អង្គការ NATOការពិតនៅទីណាភូមិសាស្ត្រនយោបាយនឹងគឺវាមានគ្រប់ប្រទេសទាំងអស់មហាអំណាចទាំងអស់តែវាអាស្រ័យទៅលើលទ្ធភាពរបស់ប្រទេសមហាអំណាចនីមួយនីមួយនោះទេថាតើអាចធ្វើការចលនាគៀងគរដើម្បីពង្រីកនៅភូមិសាស្ត្រនយោបាយរបស់ខ្លួននឹងឲ្យបានធំតែលោកពូទីនគាត់ប្រឹងដែរធ្វើដែរអត់ឈ្នះតាមនយោបាយការបរទេសឬក៏គៀងគរគាត់លែងលើកទ័ពហ្មងគាត់ដាក់ទ័ពចូលមកហ្មងអញ្ចឹងទេអន្តរជាតិគេមើលទៅឃើញថាវាជាការរំលោភជាការឈ្លានពានហើយខ្លួនជាមហាអំណាចទៀតនោះអានេះគេបានរំលឹកពីអតីតកាលបន្តិចដើម្បីពិគ្រោះលោកពូទីនក៏នៅតែថាអ្វីដែលគាត់ឈ្លានពានអ៊ុយក្រែននឹងវាអត់ខុសទេដោយសារ NATO ក្បត់ហើយអ៊ុយក្រែនបែកចិត្តតែក្នុងនោះយើងតែងតែនិយាយជារឿយៗថាប្រសិនបើវាមានការរំលោភឬក៏ពង្រីកដែនដីឬក៏អំណាចរបស់ NATO ដូច្នេះគាត់ក៏ត្រូវខំប្រឹងប្រែងដើម្បីពង្រីកឬក៏ទប់ទល់វិញមិនមែនយកអាវុធទៅទប់ទល់គ្នានោះទេគេគ្រាន់តែឈរជេរខ្លួនមុនមិននេះទៅយកកំភ្លើងបាញ់ភុងអានោះវាគេមិនទាន់ធ្វើអីឲ្យវាដល់ឈឺដល់ម្នាក់នោះផងតែម្នាក់នោះទាញកំភ្លើងបាញ់គេភុងគ្រាន់តែគេជេរពីបិមាត់សោះនេះដែលជារឿងដែលអ្នកវិភាគមួយចំនួនវាតម្លៃថាថ្ងៃនេះគេបានចង់ជម្រាបថាគេបានសរសេររួចហើយអ្នកវិភាគសង្គ្រាមនៅអ៊ុយក្រែនអ្នកវិភាគអន្តរជាតិនៅទីណាសង្គ្រាមនៅអ៊ុយក្រែនបាននិយាយថា
สังเครียบปฏิจจปีนี้มันซีซองขณีมาต้นมองนี่อัดซีซองขณีเวียดนามเหมือนเช่นเหมือนจานขณีให้กอร์ซีทุกไม่จะถากรุ่นในกิมห้ามนัดให้จ้องเยอะปฏิอุยเกรนแต่งมูลแมนก็มันแต่ตั้งปีบ้านหนึ่งเถื่อในสายในสายอุยเกรนมีจำนวนปีโลกขังเลยสมบูรณ์มดบอกเก๋จังรัสเซียคนไอ้นั้นมันไอ้นั้นมีมดปีใบเนี้ยได้ก็มันแต่มันประกาศไปเชียร์แบบมันอ่อยลุยกี่อ่อยช่วยก็ค้ำปรังได้ปรังมันไอ้นั่นในสายในสายทนที่เราบอกก็สมบูรณ์ได้ปีโลกก็เชียร์มหาอำนาจปีในเรื่องปีพบโลกทางอยู่ที่จังเนี่ยไปเพี้ยเวียนตำลายท่าอันตรายเจียเวียนตำลายท่าอัดชนิดอัดจานขนาดตีปีหนึ่งอยู่โลกครั้งแรกก็อัดโปรตีท่าหนึ่งอ้อยอุยเกรนก็เป็นตายเป็นเล็กเจงเมาเทียนจิตเลิกทั้งบ่งเป็นเล็กเจงเมาปีไอเทียนเจงปีปัจจีชนรบอุยเกรนนู้นก็ทุ่นตรวนก่อนมีการทุ่นตรวนปีสกีบโอ้ปลายเป๊ะให้กับการช่วยรบโลกครั้งแรกนั้นฮะไปโดยเจียยืดยาวช่วยก็ช่วยด้วยทาวเวลช่วยมันออกพิได้ปีจึงให้รุ่งเอาแต่เฮียนปีจีชนกวาดนักตะสลับกวาดรองเนวกรอบมิซิลโดรนปีรัสเซียอีกเรื่องรอดไงเด็กมันบ้านสมรานมันลุ่มโดยเช็คกวาดปีบะปีจีชนอีกแกรนเติบจีเลติมุ้ยและเมียนกาบ้าบองจีกรอบโต้มันจะทมเตะก็มันแต่เมียนกาบาบอตอว่าถ้ากู้แต่ลูกเซเลสกี้อัสบาเชนลูกเซเลสกี้ได้จิบทีในตะไบบอีเกรนหายบ้านปรับลูกเซเลสกี้ได้จิบทีในตะไบอีเกรนนั้นชับรอเอากะจ่อจ้าจมูกรูซิเต้าแต่ไม่ประจับสังเครียมปีพุทธพุทธควาปีบ้านนะเอาล่ะนี่เอาไว้แต่ปังฮักเอาคืนท้าการแต่โอ้ปลายเต้าปีจีจุนการที่ทุนตรวนรีแอนโลกข้างเล็กมาช่วยมันได้ดาวเต๋อเหมือนช่วยมันดาวหาท่ามันเป็นได้เป็นจริงเต๋อก็วิถีอ้อยวิมีนวิบัติการล้างอย่างโดยเฉพาะเป็นมันโยนนะตีนะบาปีอารมณ์ระบอบปีจีจุนกับแต่ขนมนู่โลกข้างเล็กเกี่ยวกับกึศได้ท่าปีจีจุนบอกกึศสำคัญจริงจังมาลูปูตินท่าโอ้ปลายก็นังมีเจียวใจหรือสมอระพุ่มหรือตึกได้อุยแกรนพวกก็คิดท่าประเทศปีจีเทพไต่ต่างอ่ะนู่กิจเกิดปีปีจีชวนวากีปีจีชวนวากีถมแม้โดยคาร์โรซีลูกปูตินก็ถมแต่ก็จอดชราท้าเทือกทีในเทพไต่ต่างอ่อนช่วยช่วยอ่อนสลามสลามในไล่ลูกขังเล็กมีรัศพีวากีให้สพีวากีมีสำเร็จเขาคะแนนมีปะจมตัวมีปะประชังมีไอ้จังเต้าในครองสพีวากีจังกิไอสลับสำเร็จปีจีชวนวากีรวยหายกิโยมาวดับเบิ้ลดิจิ้งจิเจคเนื้อไอ้รอดสพีให้มาทารอดสพีเทิมเจงเต้ปิจิจุนไอ้เทือปาตกรรมบ้าบอนี่ปฏิเสธห้ามนักปฏิเสธปฏิเนี่ยมีอะไรกี่ไอ้เทือบ้านอะไรเดี๋ยวนะปฏิไอ้ไปวัดมอมมอมหรือปฏิยืนยันว่าบุญที่เทือปาตกรรมได้บ่ายอะไรเดี๋ยวได้บ่ายเหรอกี่นุปาตกรรมมาแค่พี่แค่อัดปัญหาเต้แต่ยืนปาตกรรมเฮียนปาตกรรมมาทั้งไงพี่ทั้งไงนึงได้บ่ายละเนี่ยวิญญาณเกี่ยนเมาเต้กี่คืนโอ้มีอาสเทระเพียบหนึ่งมือแม่เต้นนะเดี๋ยนะบ่าอาสเทระเพียบกับอัลธาดีลูกชายานเย่คือเย่ลูกชายานเย่กิจปฏิกรรมบ้านไอ้บ้านแม่เต้เทียนลอยปลอดเต้ยืงมือหาท่าเตะบ่ยืงเมียนไอ้คลาจะเกี้ยงเตะน้าพลื้มเตะหนึ่งเตียนยังเต้เกี้ยกี่เมียนลาตะเพียบถือบ้านใบซาไปชี้ชุดกิ่งชั่วลำปีเอาไว้อัลธาเสรีเพียบเอาไว้อัลธาประชีพเทปไตยเจ้าหลวงปู่ตีก่อนเมื่อเคยจำลอยยังไงน้าไปลาปีจีสุดใต้ยะไปเทียบตาว่าปีจีชวนจวนก่อแล้วแหน่ดังนอมหนึ่งพวกโยลุยมาเอาอุยเกรนเอาหายโดยจีสหรัฐอเมริกาอันนั้นได้ทราบปีจีชวนกี่กี่ยุ่งลำปีเอาไว้หลักที่ปีจีใต้สไรพีบอกกี้หายเอาไว้ได้จีปัญหาการเนื้ออุยเกรนกี่ยุ่งดังที่โยลเต้าวิอัศมีนปัญหาประมาณนี้มีนการต่อว่าครับได้เพื่อเอามีนการยืดยาวในโครงการพัดเอาจมลุยตัวนั้นประเทศอุยเกรนก็ลองมองแต่เพื่ออุยเกรนบัดบังตึกได้มาจมลุยติดก็ประเทศสวีเดนประเทศมาอเมริกาช่วยอุยเกรนอุยเกรนติดยาเถื่อนรัสเซียซีพอยแต่ประเทศมาอุยรัสเซียมันสมโตอเมริกามันช่วยอุยเกรนโดยโดนอัลตรามกับลายมังกับคาร์บอนไดออกไซด์กับจ๊อบ
ประธานในสภาเตี้ยกวาดนั่นมันช่วยได้อุยแกรนชอบอ่ะจังลุยอ่ะประมาณ $10,000,000นั่นก็ทายมาอภิวัตประเทศบอกกวาดเพื่อนที่ตัวนู้นอย่างเต้าเอ๊ะประชาชนอายุเคยรวมรวมนั่นดอลลาร์ตามจอดนั่นเองนะบอชนาทเลือกเรานี่นักเรานี่แต่เรานี่ยีปีปวดเมียนมันทราบได้เดี๋ยวเราอเมริกมายิงตามด้านนั่นเองนะเรื่องตุลาการรอดนี่รอดนู้ดับเบิ้ลรอดไปที่เพื่ออย่างนั้นฮะท่าควายดอนาตราบไปบ้านควายดอนาตราบไปบ้านปีโปรเพียจานคือเกะข้างมันไตรข้างฉบับคือเกะมันจังไอ้ดอนาตราบเบิ้ลตลอดเมาเธอไปที่นี่ตะไบวิ่งเตะปีโปรกอดเมียนกันได้กระดับสนมเรื่องตุลาการจานแต่จำไล่แต่สหรัฐอเมริกประเทศนี้ทำได้หรือก็ไปกับจนประเทศนี้ทำได้เมียนปัญหาเนาตลาดกาพนังพนันเมียนในกาเอาควัดขลุ่นควัดเองจังไงเนาตะคลายจะเจียมที่นี้ทำได้บ้านเตี้ยเวียมีสไลเพียบโอ้โหมาห้าสไลเพียบไม่ได้สไลเพียบประเทศเทปไทยแต่ยังมือเต้าหักไปโดยเจียประเทศอเมริกแต่เมียนประเทศจะรอบรอยเลียนได้เมียนแต่ปีเนี้ยแต่เมียนรัฐเพียบสมัติเพียบนักนวลประเทศให้ยังกันจักกันจักเพียบไม่อเมริกเลยเจ้าโดยเฉพาะความสามารถเพียบน้องกาจังกัมพูชีเต้สำหรับบ่าวอายุมันได้บ่าวจีนลงอายุแซ่จีนเพื่อนิยมรังไตรดังนั้นปฏิยังไม่เว้นหลายดังโอเคแต่รอบมาอีกแกรนเว้นแล้วนี่สมอร์พุ่งกับพุ่งตะกร้าหายรังไตรกระซ่วงกาบอร์เต้รบบ่อามเร็กจ่อตะอีกแกรนตัวเพลียมอย่างสงัดมันพอดบาตะชุบจมวยโนโรเซนสกีลูกบริงเคนบาสันยาจมวยนึ่งโลกเซนสกีฮะนึกไปจุนประปอนกาเปียดานกาปีพุทธาอุยเครนประกาศเมนเตนประปอนกาเปียดานกาปีพุทธรัสเซียเพื่อจานคือกวาดปรามิซิลปราโดรนจังข้างเลือนนั่นคือปะฮองกาเปียบ้านจานละอ้อแต่ตีกรองทมทมตีก็มาแต่ตอนนั้นสมรภูมิห้างมุกอัดครุกรันตียังส่งประธานเตียดอภิยศหนึ่งกาปีดาลกาหนึ่งหนึ่งประป้อนเซียเตียดได้อายกาปีดาลกาบ้านแล้วเราบริงเคนบ้านเตอร์ให้สัญญาให้ท่านหนึ่งประชุมปฏิยศมาช่วยดาวประเทศอิหร่านแล้วนี่กบงแต่ปักเนียคลังเตียนรัสเซียบอกคลังยี่บาทหนึ่งเป็นหายแพทย์ตีส่งจะช่วยไอ้แพทย์ตีอิหร่านติดปีพุทธะหายพ่อดาราซีมาเมียนเมียนเมียนมวยเตี้ยเมียนเมียนกาเกียวเอ้ยเมียนไข่กาเกียวเมียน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 ขังเชิงนี่กาเกียวนั่นก็อะไรนี่เมียนมวยเตี้ยเนี่ยอันนี้ปริโกซินเตี้ยหนึ่งยีปริโกซินบ่านี่นี่นะบ่านี่หลายปัวกระห้องกระห้องนี่นี่อาดุยอาวพิธีกรกองพิธีการนี่ยืนตั้งปีนี่พอซาใส่ซาดยืนตั้งปีนี่นี่บ่าปัวนั่นไงนี่รสีเก๋กันกลับหายนี่นะบ่าปีมุนทำมาเพย์เพียรอยแล้วน่ะซับน่ะผมใบเพียรอยแต่กลายมาเตี้ยไอ้บัตรนะอุยแกรนไอ้บัตรปีเพียรอยเตี้ยนุ๊กได้สายได้สักขวาวุฒิแต่เรานี่รัสเซียละบ่อละคันไอ้เตี้ยนี่กาเกียวนี่จังกาเกียวนี่คลายตะเจี๊ยสมอระพุ่มหลอกดาวมวยเตี้ยได้ช่วยไอ้โลกข้างเล็กเด็กมันบ้านสำราญมันลุ่ยไทยบารอมแต่ลูกเซเลสกี้บ้านในเยธากลายสมอระพุ่มทำไมนี่คือมีการบารมีได้ได้สายได้สายกำลังตบรบบออุยแกรนนั้นติดเชียงรัสเซียนะมวยสมาร์มวยตรงดับจังเวียเชียกู้กากลุ่มโรงรบบรัสเซียตรึกฟื้นรบบองพรมได้รบบเก๋รบวิ่งอุยแกรนนั้นรัสเซียมีอะไรถ้าปีพรมได้รบบรัสเซียนั่นก็ไรนี่เห็นไหมนะอ่ะแล้วก็ย่อบ้านตะมุกทิศบำบานไอ้บ้านตรึมกับฮาวถามาปรุงได้ระเวียงรัสเซียอุยเครนนั้นเธอไม่เอากองตัวระบกกวาดหรือก็เป็นจีจูระบกกวาดเนื้อกาเปียปรุงได้เพื่อจีรบังประสันบ้าองการนาโตมอนาวินิเกียวนี่อุยเครนคลายจะจีสมาชิกระบกองการนาโตเป็นเซตมอนาวินิกองเกียวนี่เกี่ยวกับมีระบังบอกกี่จังกุมโรงระบบรัสเซียแมนตรมกาเกียวเต้หนึ่งล้างตัวเลือดต่อโจลจมวยเบลารุสนี่เบลารุสเนาะนี่โดยเช่นนี้แต่อ้อนี้เวียนคลายตัวจีสมอร์ภูประยุทธ์ต่อตัวทีแต่เบลารุสีย่อไอ้บ้านเธอไอ้โดนอ่ะมาเพย์เพียร้อยขังการนี่ได้เกี่ยวบุ้งฟื้นหายรวยบุ้งรีเต้าขังเชิงในประเทศอุยเครนเต้นี่ไว้ได้ขัง
យោធារបស់អាមេរិកបានវាតម្លៃនៅវិភាគឥឡូវ Blinken ទៅ Blinken ទៅបានសន្យាហើយក៏ក្នុងនោះនៅក្នុងរចនាសម្ព័ន្ធរដ្ឋាភិបាលរបស់លោកពូទីនក៏មានការដោះដូរក្បាលម៉ាស៊ីននៅនោះប្រិមិត្តជ្រាបហើយគឺដូររដ្ឋមន្ត្រីក្រសួងការពារជាតិសាគេឆយគូដែលគាត់ជារដ្ឋមន្ត្រីការពារជាតិរបស់រុស្ស៊ីមក12ឆ្នាំហើយជាមិត្តជិតស្និទ្ធរបស់រុស្ស៊ីហើយទើបតែប្រមាណសន្ទុះប្រមាណថ្ងៃនេះទេដែរលោកពូទីនសម្រេចចិត្តដើម្បីដោះដូររដ្ឋមន្ត្រីការពារជាតិអញ្ចឹងនេះគឺជាសញ្ញាមួយទៀតថាលោកពូទីនកំពុងត្រៀមដើម្បីនឹងប្រយុទ្ធឲ្យខ្លាំងជាមួយនឹងអ៊ុយក្រែនតាមអ្វីដែលខ្ញុំបានបង្ហាញថានឹងយកឲ្យបានតំបន់ខាងលើអ៊ុយក្រែននឹងដែលជាប់ជាមួយនឹងរុស្ស៊ីនឹងថែមទៀតដូច្នេះមហិច្ឆតារបស់លោកពូទីនគឺអត់នៅស្ងៀមទេទាំងវាអាចថាយកបានខាងលើនេះហើយបានលោកពូទីនចរចាអានោះក៏អាចថាបានទៀតក៏ប៉ុន្តែវាសំខាន់ត្រង់ថាអ៊ុយក្រែនព្រមឬទេវាអាចលោកសេវស្គីថាអត់ព្រមទេតែសម្ព័ន្ធមិត្តថាបានហើយល្មមហើយបើមិនចឹងងាប់ច្រើនណាស់ហើយពួកខ្ញុំក៏ដូចជាអស់ដៃអស់ជើងដែរហើយពោះទុកលុយដើម្បីប្រជាជនខ្ញុំប្រទេសខ្ញុំអញ្ចឹងនេះទៅដើម្បីកុំឲ្យស្លាប់ប្រជាជនច្រើនពេកពេលនោះអ្វីវានឹងកាត់ឡើងទៀតតែបញ្ហានេះខ្ញុំបានលើកឡើងយូរហើយដែរណាកុំសង្ឃឹមដង្ហើមគេដកប្រទេសរបស់យើងសុខសន្តិភាពហើយល្អហើយយើងការពារសុខសន្តិភាពរបស់យើងនឹងទៅកុំតែជឿថាប្រទេសនោះនឹងមកជួយប្រទេសនេះនឹងមកជួយតែមិនចាំមើលអ៊ុយក្រែនមិនស្រួលស្រួលបាត់អស់អាប៉ុណ្ណឹងអា 20% បូកអាលើនោះទៀតពីព្រោះវាយូរទៅប្រជាជនវាធុញទ្រាន់ថាប្រជាជនលោកខាងលិចសម្ព័ន្ធមិត្តនឹងក៏ធុញទ្រាន់ឃើញតែចាយលុយឲ្យទៅអ៊ុយក្រែនយកទៅដុតបើខាងជាយុរ៉ុស៊ីដែលជាបានធំនិយាយថាគាត់ក៏ធុញទ្រាន់តែ100នាក់ហ៊ាននិយាយតែ2នាក់ទេហ៊ាននិយាយតែ2នាក់ទេហើយទៅធ្វើឲ្យកើតតែលោកខាងលិចសេរីភាព100នាក់អាចនិយាយបាន450នាក់ម្ល៉េះហើយរដ្ឋាភិបាលនៃប្រទេសនោះក៏យកជើងកងថ្នាក់គិតដែរទេណាអញ្ចឹងរឿងនេះនឹងអូសបន្លាយតទៅទៀតលុះត្រាតែលោកពូទីនយ៉ាងហោចណាស់គឺឲ្យបានតំបន់រនាំងការពារប្រទេសរបស់គាត់ព្រំដែនរបស់គាត់ឲ្យបានកាន់តែច្រើនព្រមតាមដានមើលនៅទីណាហើយការចរចានឹងមានក៏ប៉ុន្តែវាមិនអាចបញ្ចប់នៅក្នុងលើកទី1លើកទី2លើកទី3ទេមិននៅប្រហែលឆ្នាំទៀតទេអញ្ចឹងរុស្ស៊ីនៅតែទៅអញ្ចឹងនៅតែទៅអញ្ចឹងយកបានជឿទេគាត់នឹងយកបានឲ្យវាធ្វើរបងឲ្យរបងជុំវិញផ្ទះគាត់ហ្នឹងគាត់នឹងធ្វើអីពីមកកថាណាតូមកហើយដូច្នេះបើថាមកឲ្យវានេះមានរបងការពារស្រាប់អាហ្នឹងក៏ជារឿងមួយដែលយើងយកមកគិតគ្នាដែរចាបាទក្រាន់តែខមមិនមកចាមានខមមិនដែរលោកនាយកថាកាពីខាងបងផែនសុំចាគាត់ថាបើតាមខ្ញុំយល់ឃើញបើសិនជាលោកត្រាំឈ្នះឆ្នោតមានន័យថាជាប្រធាននាយកដ្ឋាននៅប្រទេសអាមេរិកគឺអឺរ៉ុបអាចនឹងបែកបាក់ពីអាមេរិកហើយចាអានោះវាអាចទៅអញ្ចឹងមែនអាចទៅអញ្ចឹងមែនព្រោះឥឡូវហ្នឹងលោកម៉ាក្រុងប្រធាននាយកដ្ឋានបារាំងហើយនិងអាល្លឺម៉ង់កំពុងតែឬអង់គ្លេសគេនៅអាមេរិកណាបាទអាល្លឺម៉ង់ក៏កំពុងតែគិតដែរថាយើងគួរតែពង្រឹងខ្លួនយើងណាក៏ពឹងអាមេរិកគ្នាយើងដល់20 30ប្រទេសគាត់គិតយ៉ាងបាទមិនដឹងថាថ្ងៃណាយើងអាចរកកិច្ចចរចារវាងរុស្ស៊ីនិងអ៊ុយក្រែនបានលោកនាយកបើគ្រាន់តែនិយាយថាស្វែងរកសន្តិភាពហ្នឹងតាំងពីចាប់ផ្ដើមវាយដំបងមកម្ល៉េះរហូតមកដល់ឥឡូវពាក្យដូចជា2ឆ្នាំហើយលោកសុផុនជីតា2ឆ្នាំជុំ2ឆ្នាំ2ខែកុម្ភៈចាឥឡូវមកដល់នេះហើយ2ឆ្នាំជាងហើយជាឆ្នាំ3ខែចានៅតែមិនទាន់រកកិច្ចចរចាឃើញប៉ុណ្ណាយ៉ាងណាតែគេថាមិនអាចខ្លាយទៅជាសង្គ្រាមលោកលើកទី3បានទេចាសង្ឃឹមថាអញ្ចឹងចាស់លោកនាយកបាទដោយសារថាវាអត់ស៊ីសងគ្នាចាហើយពីទៀតគេហៅថាពាក្យមួយទៀតគេប្រើថាជាសង្គ្រាមបច្ចៈរបៀបថ្មីបាទអូបច្ចៈនេះមិនមែនបច្ចៈទេទៀតអាទុននេះឲ្យបើថាកើតមិនដឹងទេថាកុំឲ្យកើតស្រុកយើងទៀតអត់បច្ចៈទេចាយើងធ្លាប់ហើយក្តៅណាស់ចា
ดาวตัวทหารสลับบอลสลับโอนสลับไม้สลับเฮาอ๋อนั่นครับจ้าอาคนลูกนายุนักการจุบเรียบชูนปอดเบียนได้แต่ตรงจุบมวยหนึ่งรัสซีหนึ่งออยแกรนเฮยไงซอกหนึ่งจุบวัตเตอร์เบียนลูกนายุนักโครงการประเทศบางยังจุบบรรดาตัดเตี๋ยแวะใกล้ยังจุบเพียงจุบบรรดาเป็นนิสสมสำหรับเด็กสัน